ఫ్రెండ్స్, వెల్కమ్ టు వీకెండ్ ఫార్మింగ్. నేను మీ హర్షద్. అండ్ ఇది చూడండి, ఈరోజు విఎం షీప్ ఫామ్ అచ్చంపేట. అసలు ఫామ్ ఎంత నీట్గా మెయింటైన్ చేస్తున్నారు, ఎంత నీట్గా ప్లాన్ చేసుకున్నారు అనేది చాలా ఇంపార్టెంట్ అండి. ఫార్మింగ్ స్టార్ట్ చేసాం ఎట్లా అంటే అట్లా కాదు. సో అండ్ మేజర్గా ఇంపార్టెంట్ అంటే ఓన్ ల్యాండ్ అయితే మీరు బాగా ఖర్చు పెట్టచ్చు. ఓన్ ల్యాండ్ లేకపోయినప్పటికీ మినిమం సెక్యూరిటీ అనేది అనిమల్స్కి ఇచ్చుకోవాలి మనం. సో వీళ్ళు ఫెన్సింగ్ కాడ నుంచి గేట్స్, బోర్వెల్ అండ్ ఫాడర్ ప్లానింగ్ చూడండి ఎంత నీట్గా మన షెడ్కి వెళ్ళడానికి ప్లేస్, అంటే దారి, రోడ్ వేసుకోవడం కానీ ఇవన్నీ ఎంత నీట్గా ప్లాన్ చేసుకున్నారు. ఇక్కడ 2 షెడ్లు వేసి పెట్టారు, ఒకటి లేబర్కి, ఇంకొకటి స్టోరేజ్ కోసం అని చెప్పేసి. సో చాలా నీట్గా ప్లాన్ చేశారండి, పక్కాగా ప్లాన్ చేసి కట్టారు. డ్రై ఫాడర్ స్టోర్ చేసుకోవడానికి, సో ఎక్స్ట్రా షెడ్లు ఉన్నా కానీ మనకు డ్రై ఫాడర్ స్టోర్ చేసుకోవడానికి చాలా బాగుంటుంది. అండ్ ఫాడర్ చూడండి, హెడ్జులుసన్ క్రాప్ వేశారు. అండ్ చూడండి, ఎప్పుడైనా సరే ఎంత ల్యాండ్కి ఎంత సీడ్ పడుతుందనేది చాలా ఇంపార్టెంట్. అంత సీడ్ వేస్తేనే మనకు అంత ఈల్డ్ వస్తుంది. ఇప్పుడు చూడండి ఎంత దట్టంగా అడవిలాగా ఉంది, ఎన్ని జీవాలకైనా మేపుకోవచ్చు అనే అంత కాన్ఫిడెన్స్తో ఇది ఉందన్నమాట హెడ్జులుసన్ ఇక్కడ. అలా మీరు ప్లాన్ చేసుకునేటప్పుడు నీట్గా ప్లాన్ చేసుకోవాలి. ఎప్పుడన్నా సరే ఫామ్ స్టార్ట్ చేసి 3 నెలల ముందు నుంచి మనం ల్యాండ్, షెడ్ ఇవన్నీ ప్రిపేర్ చేసుకొని ఫస్ట్ గ్రాస్ వేసుకొని తర్వాత మిగతా ప్లాన్లు చూసుకోవాలి. అండ్ ఇక్కడ CYFS 29 సీడ్ ఇచ్చాం మనమే, హెడ్జులుసన్ సీడ్స్ కూడా మనమే ఇచ్చింది. సో చూడండి ఎంత మంచి గ్రోత్, అంటే ఎంత మంచి జర్మినేషన్. అండ్ ఈ ఫాడర్ చాలా మంచిగా ఉందండి అనిమల్స్కి. సో ఎట్లా అంటే ఈవెన్ ఎప్పుడన్నా చాఫ్ కటర్ చెడిపోయినా కానీ డైరెక్ట్గా పెట్టినా కానీ అనిమల్స్ హ్యాపీగా తినేయగలం, మంచి ఈల్డ్ కూడా. సో అంటే ఇంకా షెడ్ల విషయానికి వస్తే చూడండి, 2 డిఫరెంట్ పార్టిషన్స్, డిఫరెంట్ డోర్స్ వాటికి ఎంట్రన్స్కి, అనిమల్స్ బయట తిరగడానికి స్పేస్, దానికి ఫెన్సింగ్. సో ఎంత నీట్గా అండి. ఇప్పుడు ఇక్కడ లోపలికి వెళ్ళి చూద్దాము లోపల ఎలా చేశారు అనేది మనకు నీట్గా తెలుస్తుంది. చూడండి, పార్టిషన్స్ చేశారు. అండ్ ప్లస్ 3 అడుగుల గోడ కట్టేసి దాంట్లో కూడా ఫీడర్స్ చేశారు. మళ్ళీ వాటర్ పెట్టడానికి ఫీడర్ సపరేట్, డైరెక్ట్గా తినడానికి సపరేట్, మళ్ళీ దాంట్లో పార్టిషన్స్, ఈ పార్టిషన్ నుంచి ఆ పార్టిషన్లోకి వెళ్ళడానికి దారి కూడా పెట్టుకున్నారు. సో ఫ్యాటనింగ్ వేరు, బ్రీడింగ్ వేరు, ఏమన్నా అలా చేసుకోవడానికి కూడా నీట్ అండ్ క్లీన్ అనమాట. సో మినిమం ఈ రకంగా అండి. ఇంకా గ్రీన్ షెడ్ నెట్ చూసారు, చుట్టూ గ్రీన్ షెడ్ నెట్ వేసేసారు. దీనివల్ల మనకు చల్లగాలుల నుంచి, వర్షం నుంచి, ప్లస్ అంటే వర్షపు జల్లులు ఇటు అటు తుంపర పడకుండా, ప్లస్ ఎండాకాలంలో వడదెబ్బ నుంచి కాపాడడానికి అన్ని విధాలుగా మనకు పనికొస్తుంది. అండ్ మేజర్గా నైట్ టైం దోమల బాధ నుంచి కూడా మనం ఈ గ్రీన్ షేడ్ నెట్ వల్ల ఒకసారి పొగ పెట్టేసి అన్నీ పారిపోతాయి. అండ్ వాటికి ఈజీగా దారి దొరకదు లోపల రావడానికి. ఇంకా ఎక్కువగా కవర్ కూడా చేయొచ్చు. చేస్తే ఇంకా దోమలకి వచ్చే ఛాన్స్ అనేది తగ్గిపోతుంది. అండ్ బయట తిరగడానికి చూడండి, అనిమల్స్కి మంచి స్పేస్ ఇచ్చారు, హ్యాపీగా రిలాక్స్గా అవి కూర్చొని చేసుకోవడానికి. అండ్ నీట్నెస్ అనేది చాలా ఇంపార్టెంట్ అండి. అనిమల్స్కి ఉన్న షెడ్లో డైలీ కంపల్సరీ మార్నింగ్, ఈవినింగ్ క్లీనింగ్ అనేది చాలా ఇంపార్టెంట్. మార్నింగ్ అనిమల్స్ అన్నింటిని బయటికి దోసేసిన తర్వాత మొత్తం క్లీన్ చేసేయాలి. ఫ్యాన్స్ ఉంటే ఫ్యాన్స్ వేసి ఆరదానికి పెట్టేసేయాలి. అండ్ ఇంకా ఎండ వచ్చేది ఉంటే కానీ ఎండ ఏ సైడ్ నుంచి వస్తుందో ఆ సైడ్ పరదాలు ఇచ్చేసి ఎండ లోపల పడేట్టుగా చూసుకోవాలి. అలాంటి కేర్స్ తీసుకోవాలి. సో ఈ బయట కూడా ఇంత స్పేస్ వదలకుండా ఇంకొంచెం దీంట్లో తగ్గించుకొని పార్టిషన్ చేసుకొని ఒకరోజు దీంట్లో ఒకరోజు దాంట్లో చేసుకుంటే లేబర్ కూడా క్లీనింగ్కి దానికి మనకు కొంచెం తక్కువ ఇది ఇచ్చినట్టు ఉంటుంది. అండ్ అనిమల్స్ని కొంచెం యాక్టివిటీగా తిప్పడానికి మనం అప్పుడప్పుడు వాటి వెంట కట్ట తీసుకొని తిరిగితే అవి కూడా పరిగెత్తివి చేస్తాయి. అండ్ కొత్తగా వచ్చిన అనిమల్స్కి ఈ చాఫ్ కటింగ్ తీసిన ఫుడ్ అవి తినే అలవాటు ఉండదు. ఏవైతే బయట బాగా మేసి వచ్చినాయి వాటి కోసం చూడండి ఎంత మంచిగా ఫీడర్లో డైరెక్ట్గా కొమ్మలు కోసుకొచ్చి ఇలా పెట్టేస్తారు. వాటికి కూడా ఫీల్ ఉండదు అనమాట. అరే మనం వచ్చాము ఏదో పెట్టేస్తున్నారు వీళ్ళు కట్ చేసి, ఇది ఎట్లా తినాలి మాకు నచ్చడం లేదు అట్లా లేకుండా కొత్తగా వచ్చినప్పుడు ఇలా అలవాటు చేసి తర్వాత చాఫ్ కటింగ్ చేసి మేపుకొని వీటిని మంచిగా మెయింటైన్ చేసుకోవచ్చు. సో ప్లానింగ్ అనేది క్లియర్గా ఉండాలండి. సో ఈయన కాంటాక్ట్ నెంబర్ కావాలన్నా కానీ నేను కింద టైటిల్లో ఇస్తాను. ఆల్రెడీ యాడ్ కూడా వేసాను, నేను సేల్ కూడా పెట్టారు కొన్ని అనిమల్స్. సో ఇంట్రెస్ట్ ఉన్న వాళ్ళు వెళ్ళండి, చూడండి, మాట్లాడండి, ఆయన ఎక్స్పీరియన్స్ గెయిన్ చేయండి, ఆయన ఎలా ఫీల్. సో ఇలా కొత్తగా పెట్టిన వాళ్ళు, పెట్టి మెయింటైన్ చేస్తున్న వాళ్ళ ఫామ్స్ని అప్పుడప్పుడు విజిట్ చేసి వాళ్ళ ఎక్స్పీరియన్స్ ఏంటి, సో ఎలా ఫీల్ అవుతున్నారు, ఎలా ఉంది, ఎక్కడ మీరు ట్రైన్ అప్ అయ్యారు, వాళ్ళు ఎక్కడి నుంచి గైడెన్స్ తీసుకుంటున్నారు,
లేదా వాళ్ళకు పాత దీని నుంచే ఉందా, ఇవన్నీ డీటెయిల్స్ తెలుసుకొని ఏమేమి కేర్ తీసుకుంటున్నారు అనేటివన్నీ డిస్కస్ చేయాలండి. మీరు 10 మంది దగ్గర తిరిగి 10 రకాల ఇన్ఫర్మేషన్ గ్యాదర్ చేస్తేనే అందరూ నిజాలు చెప్పరు. 10 మందిలో ఒక్కడే నిజం చెప్పి ఉండొచ్చు. సో ఆ నిజం ఎవరు, ఏంటి, ఇవన్నీ ఉంటాయి అన్నమాట. ఏదో ఒక్క దగ్గర పోయాము, ఏదో బాగుంటుందంట, చేసుకుంటే సరిపోతుందంట, ఇలాంటివి ఎప్పుడు నమ్మకండి. దీంట్లో కూడా ఛాలెంజెస్ ఉంటాయి. ఏం ఛాలెంజెస్ ఫేస్ చేశారు వాళ్ళు, ఇవన్నీ తెలుసుకోవాలి. సో అప్పుడే మనము ధైర్యంగా ముందు అడుగేసుకోవచ్చు. మనం కూడా దిగితే మనకు వర్కౌట్ అవుతుందో లేదో తెలుసుకోవచ్చు. ఇలాంటివన్నీ ఉంటాయి. సో అది ఫ్రెండ్స్ మీకు నేను చెప్పాలనుకునింది. సో చూడండి, ప్లాన్ చేయండి నీట్గా. ప్లానింగ్ అనేది చాలా ఇంపార్టెంట్. ఏ దానికైనా కానీ ఒక ప్లాన్ అనేది కంపల్సరీగా ఉండాలి. అప్పుడే అది సక్సెస్ అవుతుంది. సో థ్యాంక్ యూ. వీడియో నచ్చింది అనుకుంటా. లైక్ చేయండి, షేర్ చేయండి.